สบายดี สุขสบายดีพี่น้อง สุขุสุคนจ้า พบพ้อกับฟอร่ารักกินี พี่น้อง ก็สวยก็ยังคนสั่งก็หลาย พบพ้อยามค่ำๆ พี่น้อง นางมาบ้านแล้ว มาเวียก อ้ายโทรตาม พี่น้องเอ้ย นี่ หมากข้าวโพดกำลังใหญ่จ้า พี่น้อง มื้อนี้กลับมาบ้านพี่น้อง นี่ข้าวโพดกำลังใหญ่จ้ะ บรรยากาศ บรรยากาศพืชผักสวนครัวพี่น้อง แต่อันนี้กระเพาะขึ้นข้างเลย จะเสร็จข้างให้นาง กินข้าวกับได้แซ่บปลา พี่น้อง อันนี้คือแตงเซตใหม่เด้อจ้า ได้กินเซตแรกกินไปแล้วจ้า เซตใหม่กำลังขึ้นพี่น้อง ส่วนถั่วมันก็จะออกหมากเรื่อยๆ สี่สัปดาห์มาสิละพี่น้อง กะบ่ได้ขายดอกพี่น้องเอ้ย พอแต่ได้กินแจกพี่แจกน้องเฮานี่ล่ะ เอาไปให้พี่ให้น้องให้ผู้นั้นผู้นี้พี่น้องเอ้ย ขายบ่ได้ขายดอกพี่น้อง บ่ได้หลายถึงขนาดนั้น ส่วนแตงกวาก็พอได้เก็บตำแต่ละมื้อพี่น้องเอ้ย บรรยากาศข้าวโพดนางก็งามงามพี่น้อง อันนี้ก็ก้นคูไว้ปลูกบักพริก ก้นเป็นคูแล้วก็สิแปลงดินจักสิปลูก แต่ว่าเผอิญฝนตกก็เลยไปดำนาซอยอำมาลาให้เลยก่อน มื้ออื่นนะจักสิออกมาปลูก ซอยดำนาอำมาลา 3 มื้อบ่ได้ปลูกพี่น้อง นี่ เบี้ยบักพริกนางกะใหญ่เบิดเลย อันนี้พวกน้องเพิ่นขนมาไว้ให้ อื่นนางก็สิปลูก กินข้าวครับได้แซ่บ ว่าสิแปลงดินมาที่ได้แปลงซ้ำ ใส่ปุ๋ยใส่ปุ๋ยพี่น้อง มันจะงามเวลาปลูก บรรยากาศอยู่นาออกมานาพี่น้อง อยู่กับพืชผักสวนครัวจ้า เด็กน้อยจักไปใสพี่น้องเอ้ย บ่เห็น มีทานตะวันด้วยนะจ๊ะ อันนี้คือหมากแตงจริงเซตใหม่จ้ะ มื้อนี้ก็พาพี่น้องมาชมพืชผักสวนครัวพี่น้อง ออกมาหาลูกหาหลานแล้วเขาบ่อยู่ จะเขาไปใส สงสัยพ่อพาไปไรมองบ่จัก จักซี่แหละ น้องสะใภ้กับน้องชายนางบ่ค่อยอยู่เฮือนดอก เขาไปหาอยู่หากินพี่น้องเอ้ย ข้าวโพดสีม่วงกำลังเป็นหมากพี่น้อง งามงามสีเพิ่นนะ สีม่วงงามขนาด ป่าข้าวโพดนางจ้า แต่เสียดายจักอีหยังกินพี่น้องเอ้ย จักสิได้กินหมากหรือบ่ โพดขาวแล้วจักอีหยังเจาะมัน เจาะจนต้นมันบ่ขึ้น พี่น้อง อันนี้คือข้าวนานาง มันใส่ปุ๋ยแล้ว ปลายมันเริ่มเหลืองแล้ว คือข้าวนานางนะจ๊ะ ออกกกออกกอแหละ แต่ว่านางน่ะ นางสิบ่ดำถี่ดำห่างคือนาอำมาลา ข้าวนาง นางสิดำถี่แฮงพี่น้อง น้อง บรรยากาศท่งไฮ่ท่งนาจ้า อันนี้ก็มุมต่ำเนาะ ออกมาหาลูกหลาน จะไปใสเบิด ไปหากินมั้งพู้น เห็นย่างขึ้นมาแต่ส่งพี่น้อง ผู้ส่งนานาง ถึงเธอผิดหวังยังกินข้าวแซ่บ หญ้าก็เรียกว่าขึ้นไว โอ้พี่น้อง ขนาดนาดำเห็นสินาหวาน มันแดดโพดโพ คาใบมันนี่เข้าพี่น้อง ต้องเอาปุ๋ยมาใส่อีก นี่ก็คือท้องทุ่งนาจ้า บรรยากาศเขียวงามพี่น้องเอ้ย บรรยากาศสดชื่น ผู้ใดอยู่กับปัญหาโควิดก็คือสิอยากมา พี่น้อง ข้าวนานางสิดำถี่ สิบ่ดำห่างคือนาอำมาลาเด้อจ้า นี่จ้า นานางสิดำเข้าถี่ เฮ็ดนาถี่พี่น้อง กบเขียดกำลังฮ้อง ไปหาหลานสาวหลานชายเพิ่นมาแต่ไส ถึงเราผิดหวังยังกินข้าวแซ่บ แตกกอใหญ่แล้วข้าวนางนะพี่น้องเอ้ย นี่ แตกกอใหญ่ไปละจ้า พี่น้อง ใส่เบิ่งต้นข้าว นางดำถี่เด้อ นางสิบ่ดำห่าง ถึงเราผิดหวัง ยังกินข้าวแซ่บ ข้าวกำลังแตกกอสวยงามพี่น้อง ถืกไฮ่งามก็งามงาม ใส่มาละ ใส่มา ไปใส่มา เอามา มา มา ไปใส่มา สบายดีป้าลุงรู้ป่ะดิ มาแต่หาเห็ด เห็ดสบายป้าลุง ไปใส่มาได้บ่เห็ดนะ ป้าลุง นี่สบายใช่ไหม สบาย เพิ่นบอกให้หมู่เพิ่นสบายพี่น้อง พวกเราได้ใส่ตะ ใส่เห็ดนะ ได้บ่เห็ดนะ บ่ออก เห็ดหยังบ่ออก บ่มีเห็ดหยังเลย เบิ่งโศกนะ เอาโศกไปใส่คือตัวใหญ่แท้ ใหญ่ บ่ บ่ เออ ผู้ใดเป็นคนขับรถถีบนะ มาแต่ส่งพี่น้อง เพิ่นพากันไปเบิ่ง เสียไปหาเห็ด แต่บ่ได้ หาเสียหญ้าเขา ไปใส่ พ่อลงของ เราไปใส่เบ็ด พ่อเลยเห็ดจังขาดหน้ารถ รถต้องหนีเอา บ่ เฮ็ดจังใด แล้วเอาเลยกระปูไปตอก ตอกกระเฮ็ดขาดหลินเลย ขาดหน้า ขาดหน้าเลย ขาดได้มือ ขาดไปเป็นเหล็กนี่ บ่ มันหักเลย เพราะว่าอันนี้มันติดตม พี่น้อง ฮักกะมา น้องสายฮักกะมาแต่ของพี่น้อง ได้ปลามาพร้อม ปลาโตบักใหญ่ต้มแซ่บแล้วน้อง ปลากดคัง ปลา เสียมาต้มยำพี่น้อง มื้อแลงก็กินต้มยำปลากดจ้ะ ปลากดคังยังสดๆ พี่น้อง เพิ่นฮักกะมาแต่ของ สิเมืออยู่ใด ฮะ ไปสักสิเมือเลย สิขึ้นแล้วขึ้นเดี๋ยวไปเมือบ้าน ไป เด็กน้อยเล่นน้ำอยู่พี่น้อง ลงนา พี่น้อง เบี้ยบักเขือนะ ว่าสิปลูกมื้ออื่นนี่แหละ มันใหญ่เบิดเลย พี่น้อง วันนี้พาชมสวนชมทุ่งนาซื่อๆ เด้อจ้า ฝากบรรยากาศไว้ส่ำนี้พี่น้อง ขอบคุณสู่ผู้สู่คนเด้อจ้า ขอบคุณที่เป็นกำลังใจ อยู่กรุงเทพฯ ก็อย่าลืมรักษาสุขภาพเด้อพี่น้องเด้อ สู้ๆ ไปนำกันเด้อ โรคโควิดกำลังระบาดพี่น้อง สบายดีจ้า